অইছে না, এত লড়চড় অইছে না, বলে হুজুর অইতা না, যাইমু যাইবা গিয়া, সব যাইমু, আমরা সব যাইমু। কিন্তু এই বিরাট মহফিলে যদি আমরা ওয়াদা করি, ওয়াদা করি, তাহলে সব মাটি, পিন্ডাল, এই সকল মানুষ কাল কিয়ামতের দিন আপনার পক্ষে সাক্ষী দিব। সবচেয়ে বড় কথা, আল্লামা অলিপুরি আমরা সাক্ষী। মাতো না, মাতো না, মাতো না, জুরে মাতো না। আর কে কইবা একলা? দিলমান, লন্ডন প্রবাসী ফকির হোসেন। ফকিরর জনাব দিলমান, ই মাদ্রাসার ছাত্র দিলমান, ফকিরর, লন্ডনে বাড়িত আইছইন, তাইন দিবা 1 লাখ, খুশি না বেজার? আচ্ছা, কথা কও। খুশি না বেজার? জোরে কও, আল্লাহু আকবার। জোরে কও, আল্লাহু আকবার। আবার কও, আল্লাহু আকবার। দুইজনে কইছইন 1 লাখ, আর কয়জনে কইন 1 লাখ? ও আতিকুর রহমান। জনাব আলহাজ আতিকুর রহমান লন্ডনী শিমুলবাগ, তাইনও দিবা 1 লাখ। অনেক হকল বেটা। আরো বেশি খুশি। জোরে কও, আল্লাহু আকবার। জোরে কও, আল্লাহু আকবার। জোরে কও, আল্লাহু আকবার। আল্লাহু আকবার হচ্ছে শরম লাগে না এটা? অত উবাই রইছে তারা, এরা আল্লাহু আকবার কয় না। এরা কয় না আল্লাহু আকবার। কইছে না, এরা কইছে না। কওখান জুরে আল্লাহু আকবার। আরো জুরে আল্লাহু আকবার। আরো জুরে আল্লাহু আকবার। আর আসলে তো কইছে 1 লাখ। আর কিতা? আব্দুল হাদি শাহিন। ও, আলহাজ আব্দুল হাদি শাহিন প্রতি বছর 1 লাখ টাকা অলিপুরের সময় দেয়। অবশ্যই অলিপুরের বড় ভক্ত। জানি না, জানি সে মুক্তি কিতা, এ বড় ভক্ত। ও, তাইন আইয়ে দে। আব্দুল হাদি শাহিন। শাহিন। গাজীনগর, তার মা অসুস্থ, তার এক বাচ্চাও নয়, অবশ্য অসুস্থ, তার বাবা মারা গেছেন, সবার লাগি দোয়া করতা, তাও দিব 1 লাখ। জোরে কও, আল্লাহু আকবার। আরো জোরে কও, আল্লাহু আকবার। আরো কও, আল্লাহু আকবার। জোরে কও, আল্লাহু আকবার। আল্লাহ কবুল ফরমাও, বরকত দাও। কও না আমিন। ও, জসিম লন্ডনী দিব, আলহাজ মুখতাসির সাহেবের মাধ্যমে দিব 60 হাজার। ওই বাজার হইছে। আপনারা খুশি না? 60 হাজার দেওয়া যাবে না। জোরে কও, আল্লাহু আকবার। আরো জোরে কও, আল্লাহু আকবার। আরো কও, আল্লাহু আকবার। আল্লাহু আকবার বলে ইমান বাড়ে না কমে? বাড়ে না কমে? শয়তান ভাগে না? ভাগে না? ভাগে। আল্লাহু আকবরের বড় পাওয়ার। আর আসুন তো, 1 লাখ টাকা। আসুন না কেউ। 1 লাখ, কয়জন কইলা 1 লাখ? চারজন কইলা। আর একজন তো কইলা, লাস্ট কইলা। আর একজন কইলা 1 লাখ। এই বিরাট সমাবেশ থেকে আমার জন্য 1 লাখ না হইলে কিছু বাড়াইয়া বল। 1 লাখ কইতে হইতে কষ্ট লাগে, বাড়াইয়া কইতে বা। না, বাড়াইয়া কইলে তো বেশি না কম? না, চলো না সকলে। বুঝায়, আমরা দেশি ভাষা আপনারা বুঝুন না। তৌফিক কে দেয়? মাতো না। তৌফিক কে দেয়? আপনারা আজকে কে তৌফিক দিছে? আপনারা থেকে সুন্দর আরো বাড়ি থাকুন নাকি? আল্লাহ আবার তৌফিক দিছে। এর লাগি খুশি না বেজার? সুতরাং আল্লাহ তৌফিক যারে দিব, তাইনই দেওয়ার মতো। জি, দেওয়ার তৌফিক পাইবা, আল্লাহ সাহায্য করবো। আরো একজন আটটা তুলিলা নিয়ে 1 লাখ টাকা দিতা, পাঁচ পুরো দিত, আল্লাহ পুরা করে দাও। আমিন। সবাই কোন আমিন? আমিন। ওই তো বাপ উঠছে, মরতে মুজাহিদ। কি নাম? হ্যাঁ। নামটা বল। শামায়ুন সর্দার সাকিবপুর। শামায়ুন সর্দার সাকিবপুর। শামায়ুন সর্দার, শামায়ুন সর্দার। শামায়ুন সর্দার, ও তো দূর বললেন এটা। শামায়ুন সর্দার, জনাব শামায়ুন সর্দার, শামায়ুন সর্দার, সাকিবপুর। সাকিবপুরের মানুষ বড় বীর পুরুষ। এরা মানুষ এত কি কয়েক মিনিটে একবারে তারা লাখ লাখ টাকা কামাই নেয়। এরা আল্লাহ বড় দিছে, মহ দিছে। শামায়ুন সর্দার সাহেব, সাকিবপুর, 1 লাখ। আল্লাহু আকবার কইয়া মরি গেলে গা জান্নাত। লাভ না ক্ষতি? লাভ না ক্ষতি? লাভ না ক্ষতি? তার জন্য কইছেন 1 লাখ, 1 লাখ। এর লাগে আরো একজন কইতা যে না, এমন কোনো কথা নাই। সামর্থ্যশীল কেউ এখন তার একজন কইলেন 1 লাখ। সামর্থ্যশীল থাকলে আরো একজন কইলেন 1 লাখ। সামর্থ্যশীল থাকলে, তৌফিক করা থাকলে, ভাগ্যবান থাকলে, আরো একজনে আতটা তুলিলাইন, 1 লাখ দিবা, আতটা তুলিলাইন, এত বড় সমাবেশ, আল্লামা ওলিপুরীর সমাবেশ, ই মাদ্রাসা আল্লামা ওলিপুরীর মাদ্রাসা, আগে আছে শেখ সদর সাহেবের মাদ্রাসা, এখন আল্লামা ওলিপুরীর মাদ্রাসা। আল্লামা ওলিপুরী বড় বড় প্রোগ্রাম বাইক দুর্গাপুরের দাওয়াত আছে নাকি নাই? অকলে না? সব খুশি? নারায়ে তাকবীর! সিলসিলায়ে শেখ গাজী নগরী! শেখ গাজী নগরী! নারায়ে তাকবীর! সামর্থ্যশীল কইলেন না 1 লাখ টাকা, যদি আল্লাহ তৌফিক দেওয়া থাকে, দিবা নে, দিবা নে, সময় মতো দিবা, কোনো চাপাচাপি নাই। আমরা কেউর লগে চাপাচাপি করি না, ইনশাআল্লাহ খুশি খুশি দিবা, সুসময়ে দিবা। উড়া তাড়া নাই, উড়া তাড়াহুড়া নাই। আছইন নি আর কেউ কইতা 1 লাখ কইতা আছইন নি কেউ? আছইন নি, থাকলে দাঁড়াইন দিকে, থাকলে দাঁড়াইন। খালিদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু ফাল মারি দাঁড়াইন না। সামর্থ্যশীল কেউ থাকলে ফাল মারি দাঁড়াইন না, আপনে 1 লাখ টাকা দিবা। কে কইবা? কে কইবা? সময় বেশি নিতাম নায়। আরো একজনে কইতা 1 লাখ। আছইন না? আছইন না? আছইন না? 1 লাখ বেশি না, আজকের যুগে 1 লাখ বেশি না। দেশি বিদেশি যারা আইছেন ভাগ্যবান, আপনে ভাগ্যবান। আপনার মালের মাঝে আল্লাহ বরকত দিবা, হায়াতের মাঝে বরকত দিবা, রুজির মাঝে বরকত দিবা। আছইন না কেউ কইতা 1 লাখ? আছইন না? আছইন না? আচ্ছা, 1 লাখ অকলে পারতা নায়। 1 লাখ পারতা নায়, 50,000, 50,000 দুইজনে কইলে 1 লাখ অইয়া যায়। 50,000, মাত্র 50,000, একজনে পয়লা কইলেন 50,000। আতটা তুলইন, আতটা তুলইন, বিরাট সমাবেশ। রৌনকুল ইসলাম আলহাজ। মোহনপুর। মোহনপুর, মদিনা, মদিনা থাকইন, মদিনা থাকইন, মদিনা থাকইন। আলহাজ রৌনকুল ইসলাম চৌধুরী সাহেব, যে মদিনা থাকইন, 50,000। আব্দুল লতিফ, আসসালামু আলাইকুম। ওই ঘুরে যাওয়ার পর 1 লাখ, 1 লাখ চাইরা, 1 লাখ কম রইছে, 5 লাখ হয়ে গেছে। আর আপনার বাড়ি কিসে? জি, ইনশাআল্লাহ, আল্লাহ বরকত দিবা, খায়ের দিবা, ঠিক আছে? জি, আলহামদুলিল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। আপনার যে আজকে সমাবেশ দেখলা, লন্ডন থেকে আইলেন। জি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। জি, ইনশাআল্লাহ। এই তো হুজুরের সামনে যাবো, জি, ইনশাআল্লাহ, ইনশাআল্লাহ। আচ্ছা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বুঝি না বেটা? দোয়া কবুল হইছে? আচ্ছা না? দোয়া কবুল হইছে না হইছে না? আলহাজ আব্দুল লতিফ সাহেব, লন্ডন প্লাজার মালিক, তাইন লন্ডন কন্ডিশন চান্দি ভাই 1 লাখ। জোরে আল্লাহু আকবার। জোরে আল্লাহু আকবার। জোরে আল্লাহু আকবার। দোয়া কবুল হয়ে গেছে গিয়া। আর আমার রৌনকুল, আলহাজ রৌনকুল ইসলাম চৌধুরী সাহেব মনপুর এই মদিনাত থাকইন, আমরা গেলে খুব কদর দর করইন। আমি ফাঁকাইয়া লই আইয়া লুটের। জবরদস্ত বড়, হ্যাঁ, দিনদার মানুষ, তাইন দিবা 50,000। জোরে বল, আল্লাহু আকবার। এই 50-এ আরেকজনে ফুরাইলে তে হওয়া যায়। আল্লাহ তুমি তৌফিক দাও। আল্লাহ তুমি তৌফিক দাও। আল্লাহ তুমি তৌফিক দাও। আল্লাহ তুমি তৌফিক দাও। আরো একজন আতটা তুলইন, আলহামদুলিল্লাহ, ওই দেখো। কে বেটা? নামটা কও। নামটা কও। মৌলানা? ও, মৌলানা আবুল ফজল, ধর্মভাষা। লাইনে? মোহনগঞ্জ। মৌলানা আবুল ফজল, মোহনগঞ্জ, মোহনগঞ্জ। এই ন মক্কা মদিনা বেশি যায়, খুব বেশি বেশি যায়। মৌলানা আবুল ফজল লাইনে। মাশাআল্লাহ, আপনারা দোয়া কবুল হইছে নি? মাথা মাথে, কার দোয়া কবুল না? আর বেশি করবা। মৌলানা আবুল ফজল সাহেব, মোহনগঞ্জ, 50,000। নারায়ে তাকবীর। ওলি সাহেব খুশি হয়ে যায়, তকবীর বলি দিয়া। জোরে আল্লাহু আকবার।